5,000에 월 관리비 포함 70만원, 스탠드 에어컨이 설치되어 있습니다. 양문형 냉장고가 들어와 있습니다. 주방, 통돌이 세탁기 하나 들어와 있습니다. 여기가 이제 방 3개 중에 가장 작은 방인데 사이즈가 나쁘지 않아요. 거실 쪽에 이렇게 또 빨래 건조할 수 있는 공간이 마련되어 있습니다. 메인 화장실입니다. 두 번째 작은 방입니다. 다른 방 사이즈가 조금 보태진 대신에 안방이 조금 비교적 작은 편이네요. 두 번째 화장실인 것 치고는 사이즈 낙낙합니다.